어서오세요. 헤이파파입니다. 제가 2년 전에 W213 브레이킹 소음 관련해서 세라믹 패드로 교체하는 영상을 하나 올렸었죠. 그 영상을 찍고 나서 한 2년 동안 정말 아무런 소음 없이 잘 지내다가 약 한 달 전부터 제동할 때마다 끼익 하는 그 쇳소리가 다시 들리기 시작하더라고요. 그래서 이것저것 서칭하며 다시 알아본 결과 이 화면에 보이는 것처럼 디스크에 발생된 턱과 브레이크 패드의 바깥쪽 면이 마찰되면서 발생되는 소음이라는 걸 알게 되었습니다. 제가 좋아하는 수입차 정비 유튜버 분께서는 브레이크 패드의 끝부분을 사선으로 이렇게 갈아주시면 쇠 갈리는 소음이 해결된다고 하시던데 실제로 그런 작업을 해주는 것도 잘 없을 듯 하고 또 그런 부탁을 하러 돌아다니고 싶지도 않아서 우선 동네 타이어집에서 디스크 연마 작업을 해봤어요. 여기가 작업자 실력이 별로인 건지 아니면 바이트 팁이 문제인 건지 샤프트 축이 휜 건지 디스크 면을 깔끔하게 못 치더라고요. 가까이 보니 디스크 면이 다 울퉁불퉁합니다. 일단 지금 영상에 보시는 것처럼 제가 손으로 이렇게 돌려보니 디스크판이 오히려 더 휘어진 느낌이 들었어요. 그래서 리어는 작업하지 않고 마무리하고 그렇게 4일 정도 운행을 해보니까 그 쇠 갈리는 끼익 하는 소음은 사라졌지만 제동 시에 하부가 덜덜거리면서 휴 이런 소리가 나고 디스크 연마면도 상태가 더 안 좋아진 그런 느낌이라 이건 안전적인 측면으로도 좀 위험한 느낌이 들어서 전 후륜 전체 디스크와 패드를 교환하기로 결정했습니다. 디스크 따로 패드 따로 이렇게 인터넷 최저가로 찾아봤고요. 앞 디스크는 브렘보, 뒷 디스크는 볼젠으로 주문을 했고 패드는 원래 쓰고 있던 하겐 세라믹 패드로 주문했습니다. 앞쪽 디스크를 브렘보로 주문한 이유는 이미 아시는 분들도 계시겠지만 급제동 시 앞브레이크의 하중이 더 많이 가기 때문에 조금 더 투자해서 좀 좋은 걸 쓰고 싶더라고요. 그래서 부품값이 한 10만원 정도 더 들었습니다. 집으로 배달된 두 제품을 비교해보니 역시나 비싼 건 비싼 이유가 있는 듯 했어요. 사실 저는 이런 건 잘 모르지만 볼젠 제품은 디스크 안쪽 용접 부분에 크랙처럼 보이는 부분들이 듬성듬성 보이는데 브렘보 제품은 그런 것도 하나 안 보이고 엄청 튼튼해 보였습니다. 마음 같아선 뒤쪽도 다 브렘보로 끼우고 싶지만 외벌이에 초딩 둘 키우는 아빠라서 살짝 아쉽지만 제 능력껏 조절한 부분입니다. 패드는 국산 하겐 패드를 또다시 주문했어요. 제가 이걸 다시 주문했다는 건 그만큼 성능에 문제가 없었다는 뜻이겠죠? 분진과 소음이 없는 것만으로도 너무나 좋은 패드예요. 센스 넘치는 판매자분이 정성 가득한 메시지와 함께 연료 첨가제도 하나 챙겨주셨어요. 이건 15살 넘은 우리 아방이한테 양보하겠습니다. 자, 이제 물건 다 챙겨서 공임나라로 가보시죠. 집 바로 옆에 이렇게 수입차 정비가 가능한 공임나라가 생겨서 얼마나 좋은지 모릅니다. 기존 순정 디스크의 모습을 영상에 남겨둘게요. 보시는 것처럼 디스크 안쪽 면도 턱이 심하네요. 사실 디스크랑 패드를 집에 가져가서 보관하려고 했는데 생각해보니 2년 전에 패드를 교체할 때 받아뒀던 약 90% 남은 순정형 램사 패드도 센서와 함께 그대로 집에 고이 모셔져 있더라고요. 아무리 생각해봐도 이것들은 다시 쓸 일이 없을 듯 해서 그냥 여기에 묻고 떠나렵니다. 혹시나 해서 말씀드리는데 고철값도 키로당 300원 밖에 안 쳐준답니다. 고물상에 가져가서 팔려다가 타이어에 빵꾸 나요. 교체 작업은 두 분이서 1시간 안에 끝내주셨어요. 사장님 말씀이 4명이 달라붙었으면 10분 컷이라고 하시네요. 참 혹시나 해서 말씀드리지만 공임나라나 하겐에서 협찬 들어온 거 절대 아닙니다. 다 이거 내돈내산이니까 오해는 없으시길 바랍니다. 전 후륜 디스크와 패드 그리고 센서까지 교체 공임비는 총 26만원이 나왔네요. 이렇게 부품비와 공임비를 합해보니 전체 금액은 82만 5천원이 나왔어요. 이게 비싼 건지 싼 건지 저는 잘 모르지만 어찌되었던 정식 센터 들어가는 것보단 훨씬 저렴하지 않을까 싶네요.
조금 달리면서 브레이크를 밟아보니까 브레이킹이 세상 부드러워졌어요. 잡소리 1도 없고요. 방청제도 금방 날아갔네요. 암튼 돈이 좋긴 좋아요. 자, 그럼 다음 시간에 또 뵙겠습니다. 지금까지 헤이파파였습니다. 시청해주셔서 감사합니다.